សូមឲ្យមិត្តឡាវរក្សាព្រំដែនមិត្តភាព ព្រំដែននៅជាប់គ្នាគឺព្រំដែនអភិវឌ្ឍ ຂໍໃຫ້ມິດທາງລາວ ເພື່ອນມິດຂອງລາວນີ້ ມາຮັກສາຄວາມສຳພັນລະຫວ່າງລາວກັບກຳປູເຈຍ ເປັນຊາຍແດນມິດຕະພາບ ຊາຍແດນແຫ່ງການພັດທະນາ ហើយយើងកែប្រែតំបន់ព្រំដែនមិនមែនជាកន្លែងបង្ហូរឈាមទេ ហើយឡាវត្រូវប្រកាន់ យើងមានផែនទីដែលបន្សល់ពីអាណានិគមនិយមបារាំងខ្នាត 1/100,000 បោននេះដែលជាទឹកតាង បើសិនជាឡាវយល់ថាផែនទីនេះវានៅភាពសង្ស័យ យើងអាចយកប្រទេសទី 3 គឺប្រទេសបារាំង តែបើមិនជឿទៀត យើងអាចប្រើប្រាស់តុលាការឡាអេ ដែលជាធ្លាប់បានប្តឹងដូចជារឿងប្រាសាទព្រះវិហារជាមួយប្រទេសថៃ ដូច្នេះសូមកុំយកឈាមប្រទេសទាំងពីរ យុវជនទាំងពីរមកបង្ហូរនៅលើទឹកដីនេះ ສຳລັບຊາຍແດນ ເຮົາບໍ່ຕ້ອງໃຫ້ມີການຊາຍແດນທີ່ມີການນອງເລືອດກັນ ແຕ່ວ່າເປັນຊາຍແດນແຫ່ງຄວາມມິດຕະພາບ. ສະນັ້ນ ເຮົາຖ້າວ່າມີການຜິດຖຽງກັນ ເຮົາຕ້ອງເອົາຫຼັກກົດໝາຍ ກໍຄືວ່າທີໜຶ່ງ ເຮົາອີງຕາມແຜນທີ່ທີ່ມີໄວ້ສະໄໝຝຣັ່ງ. ທີສອງ ຖ້າວ່າເຮົາຍັງບໍ່ທັນຕົກລົງກັນ ເຮົາກໍຕ້ອງມີການເຈລະຈາກັນ ຫຼືວ່າເຮົາເອົາປະເທດທີສາມມາຊ່ວຍໃນການເຈລະຈາ ຫຼືວ່າອັນທີສາມນັ້ນກໍຄືວ່າເຮົາຕ້ອງເອົານ້ຳມືໃສ່ກັນ ໝາຍຄວາມວ່າທັງສອງປະເທດອ້າຍນ້ອງກັນນີ້ໄປເມືອງລາເອ ເພື່ອເອົາຕາມຫຼັກກົດໝາຍ ហើយចំណុចមួយទៀត សូមកោតសរសើរនៃនាយករដ្ឋមន្ត្រីទាំងពីរ គឺនាយករដ្ឋមន្ត្រីកម្ពុជា និងនាយករដ្ឋមន្ត្រីឡាវ ដែលយើងដោះស្រាយដោយសន្តិវិធី ដោយឈរជំហរនៅលើអធិបតីភាព មិត្តភាព បូរណភាពទឹកដី ដែលយើងគោរពគ្នាទៅវិញទៅមកនេះ សូមថ្លែងអំណរគុណទៅដល់នាយករដ្ឋមន្ត្រីឡាវ និងនាយករដ្ឋមន្ត្រីកម្ពុជា ដែលមិនចង់ប្រើប្រាស់ព្រំដែនក្លាយជាកន្លែងបង្ហូរឈាម ແລະ ອີກທີໜຶ່ງກໍຄືວ່າ ຕ້ອງມີການຂອບໃຈສຳລັບນາຍົກລັດຖະມົນຕີທັງສອງຝ່າຍ ກໍຄືວ່າທາງຝ່າຍກຳປູເຈຍ ແລະ ກໍຄືວ່າຝ່າຍທາງປະເທດລາວ ໝາຍຄວາມວ່າພວກເພິ່ນທັງສອງທ່ານມີຄວາມສາມາດ ຫຼືວ່າມີຄວາມອ່ອນໂຍນໃນການເຈລະຈາກັນ ເອົາວິທີໃນການເຈລະຈາ ເອົາສັນຕິວິທີ ໝາຍຄວາມວ່າເອົາການຢູ່ນຳກັນໂດຍສັນຕິວິທີ ໝາຍຄວາມບໍ່ເອົາສົງຄາມມາເປັນການເຈລະຈາ ໝາຍຄວາມວ່າເອົາສັນຕິວິທີ ສັນຕິວິທີ ហើយអរគុណដែលនាយករដ្ឋមន្ត្រី ហើយនឹងកងទ័ពឡាវបានគោរពអធិបតីភាពរបស់កម្ពុជា ហើយបានដកចេញពីទីនេះ នេះគឺបង្ហាញភាពថាយើងដោះស្រាយដោយសន្តិវិធី ដោយសហវិជ្ជមានរវាងប្រទេសឡាវនិងកម្ពុជា ກໍຂອບໃຈອີກເທື່ອໜຶ່ງທີ່ທັງສອງຝ່າຍມີການເຈລະຈາກັນ ແລະ ກໍຄືວ່າທັງສອງຝ່າຍກໍມີ ໂດຍສະເພາະແມ່ນຝ່າຍລາວ ມີການຖອນທະຫານຂອງລາວອອກຈາກດິນ ອະທິປະໄຕແຫ່ງດິນຂອງກຳປູເຈຍ ແລະ ກໍຂໍ ໝາຍຄວາມວ່ານີ້ກໍຄືວ່າເອົາຄວາມມິດຕະພາບມາເຈລະຈາ ហើយសូមឲ្យប្រទេសដទៃរៀនសូត្រនៅបទពិសោធន៍ដែលនាយករដ្ឋមន្ត្រីឡាវ និងនាយករដ្ឋមន្ត្រីកម្ពុជាដោះស្រាយបញ្ហាព្រំដែនដោយឈរនៅលើកិច្ចការចរចា មិនមែនឈរនៅលើចុងអាវុធ នេះជាមេរៀនសម្រាប់ប្រទេសជាតិ សម្រាប់ប្រវត្តិសាស្ត្រ និងសម្រាប់តំបន់ ក៏ដូចរឿងពិភពលោក ពីព្រោះយើងឃើញហើយបញ្ហាព្រំដែនដូចនៅសមុទ្រចិនខាងត្បូង ដូចជានៅមជ្ឈិមបូព៌ា ក៏ដូចជានៅរវាងប៉ាគីស្ថាននិងឥណ្ឌា ដោះស្រាយមិនចេះចប់ បង្ហូរឈាមគ្នាមករហូតដល់ថ្ងៃនេះនៅកាស្មៀរ ដូច្នេះបទពិសោធន៍ទាំងអស់នេះគឺជាមេរៀនដ៏ល្អហើយរវាងនាយករដ្ឋមន្ត្រីទាំងពីរ កម្ពុជានិងឡាវ ນີ້ເປັນບົດຮຽນທີ່ດີສຳລັບປະເທດຕ່າງໆໃນການເຈລະຈາກັນ ໝາຍຄວາມວ່າທາງປະເທດອື່ນໆທີ່ເຂົາເຈົ້າກຳລັງມີຄວາມຜິດຖຽງກັນ ເຂົາເຈົ້າຕ້ອງເອົາບົດຮຽນນີ້ມາໃນການເຈລະຈາ ກໍຄືວ່າ ໝາຍຄວາມວ່ານີ້ເປັນບົດຮຽນອັນສຳຄັນສຳລັບພາກພື້ນ ກໍຄືວ່າໃນໂລກ ຖ້າວ່າເຂົາເຈົ້າມີບັນຫາກ່ຽວກັບຊາຍແດນ ເຂົາເຈົ້າກໍເອົາບົດຮຽນ ຫຼືວ່າຖອດຖອນບົດຮຽນຄັ້ງນີ້ມາເປັນບົດຮຽນ ເພື່ອເຂົາເຈົ້າຫຼີກລ່ຽງການໃຊ້ສົງຄາມ ຫຼືວ່າເຮັດສົງຄາມນຳກັນ. ចឹງសូមអរគុណច្រើនដែលព្រះញូមកយកព័ត៌មានដល់ទីនេះ ហើយយើងនឹងសហការទៅមុខទៀត ដើម្បីទៅមើលថាតើឡាវបានចេញពីទឹកដីកម្ពុជាអស់ហើយឬនៅ បាទ ជាការពិត យើងត្រូវទៅដល់ការពិត ជៀសវាងការទទួលផ្ដិតយករូបថតដែលគ្មានការពិត ហើយយើងទៅបំពុលសង្គម ចឹងសូមអរគុណច្រើន បាទ។